ไปแล้วกันนี่จับเล่นใจกับเทียบเลยเทียบเลยติ๊งไงติ๊งติ๊งติ๊งมาหน่อยครูลึกว้าวไปกันยังไง
ต่อ Yes แหมมาหน่อยว้าวใหญ่แล้วทีนั้นติ๊กtới tới tiền không tiền ngoài tiền mới tiền đẹp lắm đây tiền chẳng tiền wow. Đây chở đó, bật vinh ô chạy lên làm đó vinh